근본적인 거는 결국 아래턱과 혀가 뒤로 밀려 들어가서 기도를 막기 때문에 나타나는 현상입니다. 그러면 잠을 자니까 우리가 잠이 딱 들면 눈이 이렇게 쓱 내려오잖아요. 눈꺼풀이 내려올 때 보면 이 눈꺼풀에도 뼈가 없기 때문에 스르륵 내려오는 거고, 이 아래턱도 보면 이 그냥 매달려 있는 어떤 일반적인 손가락, 팔, 어깨 같은 그런 관절이 아니고 개방관절이라고 하는 그냥 매달려 있는 관절이거든요. 그래서 이게 근육의 힘이 못 받쳐주면 그냥 툭 떨어지고 맙니다. 그리고 혀 또한 마찬가지죠. 혀도 뼈가 없기 때문에 그냥 근육 덩어리가 쓱 밀려 들어갑니다. 하필이면 뒤로 밀려 들어가서 기도를 막는다는 거죠. 그렇다면 턱과 혀가 깨어있는 동안처럼 뒤로 밀려가지만 않으면 문제는 해결된다는 거죠.